ป๋นเจ้าภาพแล้ว 2,500 บาท เจ้าภาพกัณฑ์งูน้อยเนาะ กัณฑ์งูน้อยก็มีเจ้าภาพแล้ว เจ้าภาพกัณฑ์เตสน์กัณฑ์ตี้เก้า กัณฑ์มัสสี ซึ่งมีป้อหนานไว แม่สุมาลี กัลยา เป๋นเจ้าภาพเก้า เจ้าภาพกัณฑ์เนาะ มีกิ๋นไม่ตานก็ร่วมกั๋นได้ มีเงิน 100 ก็บ่ต้องทำเถิง 100 ทำเหียสัก 10 บาทก็ยังดี มีเงินพัน บ่ต้องทำเหียเถิงพัน ทำเหียสัก 100 ก็ยังดี มีเงินแสน ตั้ง มีเงินแสน บ่ต้องทำเงินเป๋น ทำเป๋นหมื่น ทำต๋ามเจตนาก็ได้ มีเงินล้านก็ทำบุญจ้วยเหลือจุนเจือกั๋นไป อันเนี้ย สี่ละอันพันละน้อย มีส่วนร่วม ร่วมด้วยช่วยกั๋น อยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ เป๋นผู้ตี้เกิดในต้มใต้ฟ้าเดียวกั๋นเนาะ ไม่มีกำว่าแพ้ หากว่าเราไม่ได้เริ่มต้น ไม่มีกำว่าอยู่ที่เดิม หากว่าเราได้ค้นหา ไม่มีกำว่าเป็นที่หนึ่ง หากว่าเรายังมีสิ่งที่ต้องพึ่งพา ไม่มีกำว่าดีกว่า หากว่าเราไม่ตั้งใจ เพราะแสวงหามิใช่เพราะโชคช่วย เพราะวิเชี่ยวชาญ มิใช่เพราะโอกาส เพราะเราสามารถ มิใช่เพราะโชคช่วย ดังนี้แล้วลิขิตฟ้าหรือจะสู้มานะคน อย่าทำในสิ่งที่ไม่มีสิทธิ์ อย่าคิดในสิ่งที่ไม่มีค่า อย่ารอในสิ่งที่ไม่มีมา อย่าไขว่คว้าในสิ่งที่ไม่เป็นจริง ความเพียรเป็นสมบัติของนักต่อสู้ ความรู้เป็นสมบัติของนักปราชญ์ ความเฉลียวฉลาดเป็นสมบัติของนักขบคิด ความเป็นผู้มีระเบียบทุกชนิดเป็นสมบัติของคนดีนะ ท่านไม่ต้องการเลี้ยงคนเด่น ท่านไม่ต้องเลี้ยงคนดัง ก็ถือว่าเป็นนิทัศนะเตือนจิตสะกิดใจ๋กั๋นเน่อ คนที่จริงใจที่สุดจะคบเพื่อนน้อยที่สุด คนที่ฉลาดที่สุดจะอวดฉลาดน้อยที่สุด คนที่เก่งที่สุดจะหวงวิชาน้อยที่สุด คนที่ใจกว้างที่สุดจะทำเอาหน้าน้อยที่สุด คนที่เห็นค่าตัวเองที่สุดจะเรียกร้องจากคนอื่นน้อยที่สุด คนที่ผลงานดีที่สุดจะวิจารณ์น้อยที่สุด คนที่พัฒนาเร็วที่สุดจะอีโก้น้อยที่สุด คนที่พ้นอิสระที่สุดจะแคร์น้อยที่สุด คนที่รวยที่สุดจะโอ้อวดน้อยที่สุด และคนที่มีความสุขที่สุดจงใช้ชีวิตยุ่งยากน้อยที่สุด เป็นต้น เพราะฉะนั้นญาติโยมท่านผู้ฟังทุกท่านได้ยินได้ฟังรายก๋านเสียงธรรมนี้แล้ว นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ จักบ่ได้ถลำผิดพลาดคลาดเคลื่อนจากความเป๋นจริง ถือว่าเฮาอยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ ชาติประเทศก็จะเจริญ พระพุทธศาสนาก็จะรุ่งเรืองไปต๋ามวาระ จึงจะทำหื้อเฮาต้านตังหลายนั้นมีคุณมีค่าในก๋านสร้างสิ่งตี้ดีตี้งาม เป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋อยู่เป๋นประจ๋ำ เฮาต้านตังหลายนั้นได้มีคุณวุฒิคือก๋านศึกษา มีคุณภาพคือเอาก๋านศึกษามาไตร่ตรอง แยกแยะพินิจพิเคราะห์ จะทำหื้อเฮาต้านตังหลายได้อยู่เย็นเป๋นสุข วันๆ เฮาเกยพิจารณาหยังพ่อง ปรับปรุงเปลี่ยนแปลงวัตรห้าวัตรอย่างควรจะมีในตั๋วของเฮาตวย นึ่ง วัตรศรัทธา เฮามีศรัทธาเจื้อเลื่อมใสนักน้อยแค่ไหน สอง วัตรสามารถ เฮาสามารถทำแล้ว ทำกิจก๋านทุกอย่าง ยังง่าย ยังยาก ยังละเอียด ยังหยาบ ยังมืดดำกำกี้ก็สามารถทำได้ อันนี้มีความสามารถ มีวัตรบารมี บารมีเฮาเกยสร้างก่อ เฮาเป๋นคนเกิดมาจากต๊องแม่ต๊องป้อ ต๊องแม่กับป้อ จ้วยกั๋นอยู่ตวยกั๋นก็ทำกั๋นไป ถัดนั้นมาก็เป๋นโอกาสสร้างสิ่งตี้ดีตี้งามกับตั๋วกับต๋น วัตรบารมี เป๋นเจ้าอาวาส เป๋นพระเจ้าพระสงฆ์ก็สวดมนต์ภาวนา เป๋นศรัทธาญาติโยมก็สร้างตาน สร้างศีล สร้างภาวนาอยู่ในตั๋ว วัตรศักดิ์ศรีของความเป๋นผู้รู้ก่อ ผู้ตื่นก่อ ผู้เบิกบานก่อนะ วัตรศักดิ์สิทธิ์ ศักดิ์สิทธิ์เข้มขลังในตั๋วก่อ อันนี้ถือว่าเป๋นนิทัศนะอุทาหรณ์เตือนจิตสะกิดใจ๋กับญาติโยมสาธุชนเน่อ ช่วงนี้ก็เปิดสายหน้าไมค์สัก 10 นาทีเนาะ มีญาติโยมโทรเข้ามา เจริญพร เจริญปอน แม่ศรีลาบ้านแพะ นมัสการเจ้าต้าน โทรมากิ๋นเตื้อแล้ว ก่ำลังจัดรายการอยู่นะ เจ้า อัน แม่จะฮอมผ้าป่า 300 นะเจ้า เจ้า เจ้า เดี๋ยวจะส่งไลน์ไปหื้อเน่อ อัน ไอ้หยังเนาะ ไอ้ใบธนาคาร อันตี้อยู่ธนาคารต้านมีตี้อันเจ้าแล้วนะ เจ้า เจ้า ได้เลย ได้เลย เจ้า แล้วเจ้าจะโอนเข้าไปหื้อต้านเนาะ เจ้า โมทนาแม่เน่อ ต้านไปสองสามเตื้อว่า วันนี้ก่ำลังจัดรายการอยู่ อ๋อ ก็เจ้า เจ้า ฟังอยู่นะ เจ้า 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 แล้วจะโอนหื้อต้านเนาะ โมทนา โมทนา เจ้า เจ้า อนุโมทนาเน่อ ปี้น้องศรัทธาญาติโยมตี้ฟังอยู่ก็อนุโมทนาตวยเน่อ ตะกี้สวดมนต์นะ ตำรับป่าซางเนาะ ญาติโยมก็อาจจะบ่เกยได้ยิน อาจจะสวดธรรมดา ติปิโสภะคะวา ทานะบารมีสัมปันโน อันนั้นเปิ้นฮ้องว่า อิติปิโสมหาชัยเน่อ ถัดนั้นมาก็เป๋นอิติปิโส ทานะบารมีเนาะ อย่างในเพลงมันว่า ทานะบารมี อาตมาภาพบ่มีเสียงม่วนอย่างเปิ้นเนาะ ก็ไปต๋ามอัตลักษณ์ ธรรมสวดแล้วก็ อิติปิโสกลมเกลียว อิติปิโสหลายอย่าง พระเจ้า 10 จาติพ่อง อะหยังพ่องเนี่ย เตมิโยนามะภะคะวา เสฏฐัง วัตตะกัง อารัมมะณัง ตุวัง โสหัง พุทโธ ภะเวสะติ กุสะละตา ธัมเม สัมมาสัมพุทโธ อิติปิโส อะ ว่ากั๋นไปเรื่อยๆ ก็มันอยู่ตี้ความช่ำชองคล่องปากเนาะ อันนี้แล้วเฮาสวดกั๋นไปก็ฟังกั๋นไปเน่อ เป๋นก๋านตื่นหูเนาะ บ่ใจ้ตื่นตระหนกตื่นเต้น ตื่นตระหนกตกใจ๋นะ อันนั้นเวลาสะเลเปปัง เดี๋ยวกั้งเนาะ เปิ้นฮ้องว่ากั้งดิบ ญาติโยม อันเนี้ยเฮาวัดศรัทธา เฮาไหว้วัดศรัทธา วัดสามารถ วัดบารมี วัดศักดิ์ศรี วัดศักดิ์สิทธิ์นะ มีโอกาสก็โทรเข้ามาเน่อ ช่วงนี้ 10 นาทีแรกเนาะ 0861875325 โทรกั๋นเข้ามาได้เน่อ ทักทายกั๋นได้ คงจะกิ๋นข้าวน้ำจ้ำข้าวแลงกั๋นแล้ว บางท่านก็ผ่อหนังเนาะ หนังก่ำลังมัน ก่ำลังมัน ก่ำลังมัน ก่ำลังม่วน ก็บ่ฮู้เนาะ ก็ผ่อกั๋นไปเต๊อะ ญาติโยมมีโอกาสก็โทรกั๋นเข้ามา 0861875325 นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋เน่อ ก๋านทำบุญสุนทรในตางพระพุทธศาสนา ส่วนใดส่วนนึ่งตี้เฮาสามารถจ้วยกั๋นได้ แนะกั๋นได้ นำกั๋นได้ ก็แนะกั๋นไป แนะเปื้อก่อเนาะ ติเปื้อก่อ เนาะเปื้อพัฒนา หื้อเกิดเป๋นมังคละในก๋านดำเนินชีวิต เจริญปอน โยมแม่สันทรายหลวง ไหว้สาธุ วันนี้จะมาออกเจ๊า เออ ออกทุ่มซาวเถิง 4 ทุ่มอะแม่ แม่กำลังกิ๋นเหล้าอยู่อะ โอ้ ก็เปิดฟังอะ ลูกบ้านใก้เคียงกั๋นเนี่ย มานั่งดูข่าวกั๋นเนี่ยจ้ะ ว่า โอ้ วันนี้ถ้ามาออกเจ๊าเว้ยเนาะ ออก วันนี้ทุ่มซาวเถิง 4 ทุ่มอะ อ๋อ จ้ะ วันอังคารนี้ เจ้า อังคารนี้ยาวหน่อย เจ้า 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 เออ ก็ไม่ยาวหน่อยเนาะ เจ้า เจ้า โมทนาเน่อ อ่ะ ปี้น้องก่ำลังกิ๋นข้าวก็มีอะ ดู เพราะ 2 ทุ่ม เพราะจะเกิ่งแล้วนะ บางคนเปิ้นมีภาระธุระ บางท่านก็ อย่างโยมแม่สารภีนี่เปิ้นก็ปิดร้านเนาะ ขายครัวปิดร้านปิดรวงเมื่อค่ำยามแลงเนาะ หน้านี้ตะวันตกโวยเนาะ ปันค่ำแล้วก็นานแจ้ง หน้าฮ้อนนี่ปันแจ้งก็นานค่ำนะเมาะ โยมแม่กันทินีเวียงป่าเป้า เจ้า ไหว้ตวยหนูเจ้า ฟังอยู่เจ้า ตันพ่องบ่ตันพ่องเนาะ เจ้า โสดบ่ตัน ตันพ่องน้อยๆ เนี่ยเจ้า เจ้า เจ้า โมทนาเน่อ เจ้า ไหว้สาเจ้า เจริญปอนแม่กันทินีเวียงป่าเป้าเน่อ วัดศรีสุพรรณเวียงป่าเป้า เปิ้นก็โทรมา อันนี้ก็กัลยาณมิตรผู้สูงวัยเนาะ เปิ้นก็เก็บผัก เก็บผัก ปังผัก อันนั้นอันนี้ ยำบ่าแปบพ่อง บ่าถั่วฝัก บ่าถั่วปูพ่องนะ เพราะฉะนั้น มีโอกาสโทรกั๋นเข้ามาทักทายกั๋นได้ ก็เดี๋ยวนี้ก็จะได้อู้เรื่องเวสสันดรสะท้อนธรรมเน่อ ญาติโยม เวสสันดรสะท้อนธรรมหื้อญาติโยมได้ฟัง โอ้ ปี้หนานสารภี ครับ แต่ไตรไหว้สาบารมีธรรมต้านเจ้าครับ วันนี้ได้ฟังยาวหน้อยเนาะ วันก๋านนะครับ ครับ ช่วงแรกได้ยินสวดมนต์อยู่เนาะ โอ้ ฟังครับ ฟัง โอ้ ทำนองจะม่วนเนาะ ทำนองมันฟังม่วนดี เกยได้ฟังตางลำปาง ท่านพระคุณเจ้า อันนี้เป๋นอันทำนองตางภาษา เปิ้นจะสวดม่วนแหละ อาตมาก็มีเฮานี่มันหมอก โอ้ นี่ก็เจิดม่วนนะครับ ฟัง โอ้ เปิ้นเป๋นทำนองฟังม่วนเนาะ ครับ มันเป๋นอัตลักษณ์ของต้านเจ้าโดยเฉพาะอะครับ อันตี้สวดเนี่ย ของอันภาษาเปิ้นสวดกั๋นเยียะกะ โอ้ ครับ ครับ มันฟังเสียงมันทำนองเจิดม่วนนะครับ เปิ้นสวด เกยสวดกั๋นอี้นะครับเนาะ ครับ เปิ้นสวดเวลาเข้ากรรมปฏิบัติธรรมเนี่ย อยู่ป่าเหี่ยวกั๋นอย่างไง อ๋อ ครับ โอ้ แต่ตางละปูนนี่เรื่องเข้ากรรมนี่เปิ้นแน่นหนานะครับ แน่นหนาเลย ตางเพ ตางเพบ่ค่อยมีเต้าใดครับ อำเภอป่าซางนี่บ้านตำบลแม่แรง 13 หมู่บ้านนี่เปิ้นเข้ากรรมยาว 10 วันนี่ประมาณ โอ้ ยาวแล้วเปิ้นก็ได้นักตวยนะ บางตี้ได้เป๋นล้าน เปิ้นก็ว่า โอ้ เปิ้นอยากเข้ากรรม เปิ้นอยากมาศรัทธาแน่นหนาแต๊น้อยเนาะ 2 ล้าน ศรัทธานัก โอ้ 2 ล้านกั๋นนะครับ หักแล้วก็เหลือประมาณสักล้านสี่ล้านห้าเนี่ย ครับ เจ้าพระสงฆ์จักนักก่อครับ ตี้เปิ้นเข้ากรรมครับ ก็แล้วแต่เฮา ก๋ำลัง 25 35 45 เองอะ โอ้ หลายเหมือนกั๋นเนาะครับเนาะ แต่ตางบ้านผมนี่บ่ค่อยมีเข้ากรรม มันไหนมีเตื้องครับ เปิ้นบ่กรรมแล้วเปิ้นแบกั๋นหมดเนาะ ใช่ครับ มันก็ดีได้พัฒนาครับ พัฒนาหมู่บ้าน สร้างหั้นสร้างนี่ เจริญรุ่งเรืองดีครับ ต้านเจ้า นะ ตี้ตำบลมะกอกนี่ก็วันตี้ 1 เถิงวันตี้ 8 มกรา อ๋อ มกรา จะเป๋นเดือน 4 วันนั้นครับเนาะ ครับ ก็ก่ำลังหนาว เข้ากรรมนี่หนาวแต๊ๆ ครับ ครับผม ครับ โมทนาเน่อ ไหว้สา เจ้า ครับผม ไหว้สาครับ เจริญปอน ปี้หนานสารภี โทรกั๋นเข้ามาใหม่เน่อ 0861875325 นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ โยมแม่เรนู ป่าพร้าวนอกเนาะ เจริญปอน แม่เรนูก้อนแก้ว วันนี้อู้เลย แม่จะทำบุญไปอยู่วันเกิดของแม่วันตี้ 1 ธันวา เจ้า ได้เลย ใก้ๆ แล้วแม่จะโอนไปเน่อ เจ้า เจ้า โมทนาแม่เน่อ โอนไปแล้วจะบอก จ้า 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 แม่เรนูก้อนแก้วเนาะ อันนี้ก็ผู้นักบุญผู้ยิ่งใหญ่ เป๋นเวลาหลายปี๋จะ 90 แล้วเนาะ โยมแม่บ้านเกาะหางดง โทรมาใหม่เน่อ 0861875325 โทรศัพท์อยู่จุดไหนม่องใดโทรกั๋นเข้ามา เป๋นก๋ำลังใจ๋ บ่ได้โทรก็บ่เป๋นหยังเน่อ โยมป้อ โยมแม่ โยมปี้ โยมอ้าย โยมน้อง โยมเปื้อน โยมเสี่ยว หยังก็แล้วแต่เนาะ ตี้บ่สบายอยู่ตางบ้านตางจอง ติดเตียงกา หรือว่านอนขยับเขยื้อนบ่สะดวกสบาย ก็ขอเป๋นก๋ำลังใจ๋ด้วยกัลยาณจิตอันสูงส่งเน่อ เจริญปอน โยมแม่บ้านเกาะหางดง เจ้า เจ้า นมัสการเจ้า ฟังกั๋นอยู่เนาะ เจ้า ฟังเจ้า ฟังตลอดได้ก่ะเจ้า ได้โทรพ่อง บ่ได้โทรพ่องเนาะ เจ้า ได้โทรพ่อง ได้โทรพ่อง นี่เปิ้นโทรพ่องเนี่ยจ้ะ เจ้า คนใหม่เปิ้นได้โทรจ้ะ เจ้า ฟัง เจ้า เข้าใจ๋ดีเนาะ เจ้า เอาสวดวัดพระบาทว่าเปิ้นสวดม่วนเอาเนาะ เนี่ย อำเภอป่าซางนี่เปิ้นสวดในทำนองเนี้ย ตี้ม่วนแล้วอาตมาก็มี เจ้า ตี้วัดพระบาทว่าเมื่อก่อนท้าวมหาสมภงเปิ้นจะสวด บ่เดี๋ยวเปิ้นบ่สวด เปิ้นย้ายออก เปิ้นบ่ได้เป๋น เปิ้นไปเป๋นเจ้าอาวาสแหมวัดนึ่ง เจ้า เปิ้นบ่ได้อยู่วัดพระบาทละ เจ้า อยู่วัดสันก๋ำแปง เปิ้นอยู่วัดสันก๋ำแปงเนี่ยเจ้า เจ้า อยู่วัดสันก๋ำแปงเจ้า ก็สวดกับม่วนนำหมู่ของคณะของเปิ้นน่ะจ้ะ เจ้า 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 นมัสการเจ้า ถวายก๋ำลังใจ๋นะเจ้า อนุโมทนานะ สวดนี้ถ้าเฮาว่ากั๋นไปก็ม่วนกั๋นไปอย่างนั้น แต่ละตี้แต่ละตางมันก็ถือว่าอาตมานี่พยายามก้อนไก้เอาซึ่งอย่างเมื่อเจ๊านี่ อาราธนาพระปริตรแป๋เนาะ สวดธรรมจักร สวดมหาสมัยเนี่ย สวดกรรมฐานแป๋ก็วันศีลวันพระเนี่ย ถ้าวันใดวันศีลตรงกับวันอังคารนี่จะได้ยินสวดกรรมฐานแป๋นะโยมป้อโยมแม่ตังหลาย เจริญพรโยมแม่บุญพิน เจ้า กราบไหว้สาเจ้า พระมหาประสิทธิ์ฟังอยู่นะเจ้า ฟังเข้าใจ๋ได้ม่วนเนาะ เจ้า ม่วนดี ถ้าสวดอย่างนั้นมันเป๋นจังหวะ เป๋นทำนองเจ้าเนาะท่านเนาะ เจ้า มันสวดด้วยกั๋นไปพร้อมๆ กั๋น โอ้ มันจื้นอกเย็นใจ๋ดีอะ เจ้า อาตมามันศิลปินเดี่ยว เจ้า เป๋นก๋ำลังใจ๋นะเจ้า โมทนาแม่โยมพิน เจ้า เจ้า 0861875325 โทรกั๋นเข้ามาเนาะ แถม 3 นาที เอ้า ก็เดี๋ยวจะอู้ธรรมะเรื่องเวสสันดรสะท้อนธรรมหื้อญาติโยมฟังเนาะ ฟังประกอบกั๋นไปเรื่อยๆ บางสิ่งบางอย่าง ทำนองสวดนั้นอยู่ตี้ครูบาอาจ๋ารย์ แต่ก่อนเวลามันนัก เปิ้นเข้ากรรม อำเภอป่าซางนี่เปิ้นเข้ากรรมกั๋นเนาะ บ่ใจ้ว่าเข้ากรรมเข้าเวรนะ เข้ากรรมปฏิบัติธรรม เปิ้นฮ้องว่าปื้นเข้าไม้ รุกขมูลกรรมนะ เข้าป่าเหี้ยว เปิ้นว่าโสสานกรรมนี่ ตูบไปตูบมัน เจ๊ามาเมื่อคืน เปิ้นก็หลับดึกดึ๋งกลางคืน สวดโยโกฮ้อง ผายแผ่เอาเทพบุตรเทวดาตี้อยู่หั้น หื้อได้ไปอยู่สุขสบายกั๋น หื้อยังมาจ้วยอนุเคราะห์สงเคราะห์กั๋น เจริญปอนโยมแม่ครูเหรียญทอง เอาเหียหน้อย เอาเหียหน้อย ม่วนดีนะเจ้า โตตี้ปี้โตมหาชัยเนี่ยชอบดี เพราะว่า เจ้า เจ้า สาธุนะเจ้า พัฒนา เอาแม่ครูเหรียญทอง อำเภอป่าซางนี่เปิ้นจะเริ่มละ หลังจากตี้เดือน 3 เดือน 4 หนาวหน้า เดือน 3 หนาวหน้านะ เดือน 4 เดือน 5 หนาวตี๋นหนาวมือนะ เปิ้นว่านะ อันนี้ก็ถือว่าเป๋นก๋านอนุรักษ์ฮักษาประเพณี ปี้น้องหนองผ้าขาว กราบไหว้สาเจ้า ผ่อตาง ฟังอยู่ ผ่อตางเฟซเนาะ เจ้า ชัดเจนดี เจ้า ชัดเจนเจ้า หนองผ้าขาวเข้ากรรมบ่ได้ บ่ได้ยินเปิ้นว่าใหญ่ๆ นะ จะบ่มีกะ มีอยู่ มีกั๋นอื่นกะ ได้ยินว่าเปิ้นกั๋วโควิดนี่นี่ ก็กั๋วนะกะ โควิดอะ มันจะบอกว่าไง เจ้า เจ้า กำลังใจ๋เน่อ โมทนา แม่หลวงสายฝน จันทร์คุณนะ หนองผาขาวเนาะ ท่านพระครูสถิตสารคุณ จ.ต. น้ำดิบเนาะ ว่าตี้อุปัชฌาย์รูปใหม่เนาะ เปิ้นจะไปอบรมอุปัชฌาย์นะ ซึ่งเสียงนึ่งสายนึ่งก๋ำลังใจ๋นะ สิ่งใดสิ่งนึ่ง ถ้าเฮาได้ทักทาย ได้อู้กั๋น ได้หันกั๋น ได้ยินเสียงกั๋น ก็เหมือนดูว่า เออ เหมือนคนในครอบครัวเดียวกั๋น เปิ้นตึงว่า บ่หื้อผ่อคนนั้นสูงกว่าเฮา มันจะเป๋นด้อยค่าไปเหียเลยอะ เฮาผ่อเปิ้นสูง เฮาก็ด้อยค่าไปตันที เสมอกั๋นก็จะแข่งกั๋นแหมละ เออ ต่ำกว่าเฮาก็จะดูถูกดูหมิ่นกั๋นแหมเนาะ พระพุทธเจ้าเปิ้นบอกว่าหื้อผ่อกั๋นเป๋นเพื่อนร่วมเกิด ร่วมแก่ ร่วมต๋ายเนาะ บ่ใจ้ร่วมอะ ต่างคนต่างต๋ายเนาะ ถ้าความเป๋นจริงนี่นะ ต่างคนต่างเกิด ต่างคนต่างเจ็บ ต่างคนต่างพลัดพราก ต่างคนต่างต๋ายนะ เหมือนกั๋นหมดอะ แต่ว่าจะโวยหรือจ้า วันนี้ก็ไปงานบำเพ็ญกุศลศพ ฌาปนกิจศพ แม่จันทร์ศรี เชียงเกี้ยว อายุ 81 ปี๋ 81 บ้านพระบาทนี่เฮาก็มี 51 นะ คนนึ่งต๋ายเฒ่า คนนึ่งต๋ายเกิ่งก๋างหางมะเนาะ เพราะว่าสุราเป๋นพิษนะ สุราเป๋นพิษหรือติดเชื้อในกระแสเลือดนะ เพราะฉะนั้น เรื่องเหล้ายาปาปิ้งนี่ก็เป๋นเรื่องอันตรายสำหรับบุรุษเพศหรือสตรีเพศเฮาก็เหมือนกั๋น บางคนแม่ญิงก็นักแก่ ป้อจายก็ตั๋วเน็ตนะ เรื่องเหล้าเรื่องยา กิ๋นข้าวกิ๋นข้าว เดี๋ยวเฮะฮะเฮะฮะใส่กั๋นละ คิงฮู้ก็ฮาเป๋นใผ สู อันฮู้ก็ว่าฮาเป๋นใผ ขนาดตั๋วเก่ายังบ่ฮู้จักแล้ว จะไปเยียะจาใด ไปตวยกั๋นแต๊ๆ เมื่อหัวค่ำ เดิ็กเดิ่งกลางคืนมาปัดลูกคุยกั๋นละอะ กิ๋นบ่ได้ กิ๋นบ่ได้ มันจะได้ มันจะจักเนี่ย จักจะได้ จักยาว เดี๋ยวบ่กิ๋นละ ยั้งละอะ เออ เดี๋ยวนี้ยั้งนิ้วตั้งมากิ๋นนิ้วนอน บางท่านก็ยั้งนิ้วนอนมากิ๋นนิ้วตั้งนำละ อันเนี้ยมันเป๋นเรื่องตี้เฮาต้านตังหลายจะต้องใจ๊ดุลพินิจวิจารณญาณเน่อ เพราะว่าบางทีบางครั้งเปิ้นฮ้องว่าเหล้านี่มันผสมหลายเลือด เลือดหมู เลือดงู เลือดหมานะ เลือดเสือเนาะ กิ๋นแล้วมันตึงยังว่าเป๋นไห้ไห้ห่อห่อ ไห้ไห้หุยหุย ไห้ไห้หุยหุยเนาะ ไห้ไห้ฮ้องฮ้องก็มี แล้วแต่นะ ตั๋วใผตั๋วมัน มันก็ต๋ายกั๋นตังนั้นนะญาติโยมเหย เพราะฉะนั้นสมสมัยได้เวลาจะได้เข้าสู่ช่วงตี้สอง คือญาติโยมสาธุชนได้ฟังเน่อ เรื่องเวสสันดร เวสสันดรอันสะท้อนธรรม ก่อนตี้จะอู้ช่วงตี้สอง เดี๋ยวก็จะฉันน้ำสัก 3 นาทีนะญาติโยม ยังบ่จบเน่อ ต้านพระครูวันนั้นเปิ้นนึกว่าจบแล้วเนาะ ช่วง ช่วงนี้สัก 3 นาที เว้นวรรคฉันน้ำแป๊บนึ่งเนาะ